హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నా స్టైల్లో చేస్తున్న చికెన్ ఫ్రై చాలా టేస్టీగా చాలా రుచికరమైన ఉంటుంది. ముందుగా బాండీలు పెట్టుకొని ఉల్లిపాయ ముక్కలు పచ్చిమిరపకాయ ముక్కలు వేసి గోల్డెన్ బ్రౌన్ కలర్ వచ్చేదాకా ఫ్రై చేయాలి. గోల్డెన్ బ్రౌన్ కలర్ వచ్చాక చికెన్ బాగా నీట్గా కడిగి వేసుకోవాలి. వేసుకున్న తర్వాత చికెన్ వాటర్ ఇంకిపోయేదాకా ఫ్రై చేయాలి. నా స్టైల్లో ఒకసారి చికెన్ ఫ్రై ఇలా ట్రై చేయండి. ట్రై చేసి చూడండి, టేస్ట్ ఎలా ఉందో కామెంట్లో మెన్షన్ చేయండి. ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఈ ఛానల్లో చికెన్ ఫ్రై మీకు నచ్చితే కనుక సబ్స్క్రైబ్ చేసుకోండి. ఇలా వాటర్ ఇంకిపోయేదాకా ఫ్రై చేసిన తర్వాత ఒక 2 నిమిషాలు ప్లేట్ మూత వేసి వాటర్ ఇంకిపోయేదాకా ఉంచండి. ఆ తర్వాత ఒకసారి గంటితో బాగా కలిపి కారం 2 టేబుల్ స్పూన్ వేసాను. మీకు ఎంత కావాలితే అంత వేసుకోవాలి. స్పైసీ తక్కువ తినేవాళ్ళు తక్కువ వేసుకోవాలి, ఎక్కువ తినేవాళ్ళు ఎక్కువ వేసుకోండి. 1/2 టీ స్పూన్ పసుపు, చికెన్ మసాలా 2 టేబుల్ స్పూన్స్. అదైనా స్పైసీ ఎక్కువ తింటే ఎక్కువ వేసుకోండి, తక్కువ తినేవాళ్ళు తక్కువ వేసుకోండి. నేను స్పైసీగా చేశాను కాబట్టి స్పైసీగా వేసాను. గరం మసాలా 1 టేబుల్ స్పూన్, అల్లం వెల్లుల్లి పేస్ట్ 2 టేబుల్ స్పూన్స్ వేసాను. సాల్ట్ 2 టేబుల్ స్పూన్స్. మీకు ఎంత సాల్ట్ తింటే అంత వేసుకోండి, మీ టేస్ట్కి తగ్గట్టు వేసుకోండి సాల్ట్. ఇప్పుడు బాగా ఫ్రై చేసుకోవాలి. ఇది ఎంత బాగా ఫ్రై అవుతే వాటర్ ఎగిరిపోయేదాకా ఫ్రై చేసుకోవాలి, అడిగంటకుండా బాగా ఫ్రై చేసుకోండి. కలపండి, బాగా కలిపి అడుగంటకుండా ఫ్రై చేసుకోండి. అలా మసాలాలన్నీ ఫ్రై అయ్యి మసాలా వాసన రాకుండా ఫ్రై చేసుకోండి. చాలా టేస్టీగా చాలా రుచిగా ఉంటుంది. చూసారా, చూస్తేనే ఎంత నోరు ఊరుతుందో. కలర్ఫుల్ కూడా చూసారా, అలాగే టేస్టీ కూడా చాలా బాగుంటుంది. ఒకసారి చేశారంటే మళ్ళీ మళ్ళీ ఇలాగే ట్రై చేస్తారు. కొంచెం కొత్తిమీర యాడ్ చేసుకోండి. కొత్తిమీర వేస్తే టేస్టీగా చాలా టేస్టీగా రుచికరంగా వస్తుంది. కొత్తిమీర లేకపోతే కొత్తిమీర ప్లేస్లో కరివేపాకైనా వేయండి, పర్వాలేదు. అంతే, మీకు ఎంతో రుచికరమైన చికెన్ ఫ్రై స్పైసీగా చాలా టేస్టీగా రుచికరంగా ఉంటుంది. బిర్యానీలోకైనా రైస్లోకైనా రోటీలోకైనా చాలా టేస్టీగా ఉంటుంది. నేను చేసిన చికెన్ ఫ్రై కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.